হযরতে আমির হামজা শহীদ অই গিয়ে। ওই হিন্দা মাইয়াফোয়া ইবা আইস্যি, ওয়া ওয়াহশি, আমির হামজারে 82 টুরো গইজ্জো। আর এক্কান হাম গরো না। হদে কি? সিনার ভিতর আত গলাই দি হইলজান টানি ছিঁড়ি লই ফেলো। এ দুনিয়াবাসী, আঁর নবীর চাচাজান, নবীর সাহাবা হযরতে আমির হামজা যিবা সাইয়্যিদুশ শুহাদা, সিনার ভিতর আত গলাই দি হইলজা টানি ছিঁড়ি লই ফেলি। ওই হিন্দা নামক মাইয়াফোয়া ইবা আঁর নবীর এই সাহাবার হইলজা ইয়ান আতত লই, আমির হামজার হলিজা আতত লই, উগ্গো উগ্গো হঁর মারে, আর আঁর নবী দুই চোগুর ফানি ছারি ছারি হাঁদে। প্রতিশোধ। আঁর নবীর উগ্গো সাহাবা হযরতে আমির হামজা, বেক্কুন হঅ রাদিয়াল্লাহু তাআলা। আঁর নবীর হইলজার টুরো সাহাবা আছিল, আবার আঁর নবীর চাচাও আছিল হযরতে আমির হামজা। উহুদর জমিনত যুদ্ধ শুরু অই গিয়ে, এন ভাবে যুদ্ধ চলের। যুদ্ধত মাঝে সর্বপ্রথম মুসলমান অল জয় অইল, কাফের অল পরাজয় অইল। আবার যুদ্ধর দ্বিতীয় স্তরত মুসলমান অল পরাজয়, কাফের অল জয় অইল। হে মুমিন, হযরতে আমির হামজা নবীর চাচা উহুদর জমিনত মাঝে আছিল, যিবার লকব আসাদুল্লাহ, যিবারে আল্লাহর বাঘ বুলি হয়, যিবারে জান্নাতর বাঘ বুলিও হয়। হযরতে আমির হামজা ওই যুদ্ধর মাঠত আছিল, ইসলামর দ্বিতীয় যুদ্ধ উহুদর যুদ্ধ। আঁর নবী তাবুর বাইরে আছিল, 70 জন কাফের টার্গেট গইজ্জে দে, নবীরে হত্যা গরিবো, নবীরে মারি ফেলাইবো, নবী মুহাম্মাদুর রাসূলুল্লাহরে কতল গরি দিবো। হযরতে মুহাম্মাদুর রাসূলুল্লাহ থিয়াই আছে, এই 70 জন ঢাল তলোয়ার লই আঁর নবীরে চাইরমিক্কাত্তুন ঘিরি ফেলি, নবীরে মারি ফেলাইবাল্লাই, হাডি ফেলাইবাল্লাই, নবীর উঅর আক্রমণ গরিবাল্লাই। আঁর নবী মাঝখানে থিয়াই রই, এন সমত মাঝে হযরতে আমির হামজা আই থিয়াই গিয়ে। এ কাফের অল, মুশরিক অল, খবরদার, আঁই আমির হামজা এখনো বাঁচি আছি। আঁর ভিতর যতক্ষণ জান আছে, আঁর ভিতর যতক্ষণ প্রাণ আছে, অতক্ষণ আঁর নবীর গাত মাঝে উগ্গো টুগো লাগিবাল্লাই দিতম নয়, দিতম নয়। সুবহানাল্লাহ। কাফের অল বেক্কুন থরথর থরথর গরি হাঁফের, বেক্কুন ডরাই গিয়ে। আমির হামজা ইবা বড় ফলোয়ান আছিল, বেক্কুন ডরে নবীর হাছে ন আইয়ে। আমির হামজা ঘুরি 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 আঁর নবীরে ফাআরা দের। আঁর নবী ভাইফুত, আমির হামজা আছিল দি চাচা, চাচা ভাইফুতর প্রেমর খেলা উহুদর জমিনত মাঝে চলের। আঁর নবীরে ডাক মারি হর, ইয়া রাসূলুল্লাহ, মন ছোড ন গইজ্জন, মন ফেরেশান ন গইজ্জন, ভয় ন ফাইয়ন, আঁই আমির হামজা এখনো বাঁচি আছি। ইয়া রাসূলুল্লাহ, আঁই আমির হামজার ভিতর যতক্ষণ রক্ত আছে, যতক্ষণ জান আছে, অতক্ষণ অনে নবীর গাত মাঝে উগ্গো টুগো লাগিবাল্লাই দিতম ন, দিতম ন। আঁর নবী থিয়াই রই। উহুদর জমিনত মাঝে উগ্গো জারগো মাইয়াফোয়া আছিল, ফজাইত্তে মাইয়াফোয়া আছিল, যিবার নাম আছিল দি হিন্দা। যিবার নাম কি? হিন্দা। বড় জারগো মাইয়াফোয়া, ফজাইত্তে মাইয়াফোয়া। আঁরার সমাজত এইল্লা বউত জারগো মাইয়াফোয়া আছে না নাই? এনে হতায় হতায় রাস্তাত লামি যাই, হতায় হতায় হোঁয়াট্টুর বাঁধি মরতফোয়ার লই কুচ্ছি ধরি ফেলাই দে। এইল্লা বউত ফজাইত্তে মাইয়াফোয়া সমাজত আছে না নাই? গাইল দেদে এন গাইল, আজান দিয়ইন্যা অইতে শুরু গরি খবর দিয়ইন্যা ফইয্যন্ত গালাগালি গরিত্তারে দে, এইল্যা বউত মাইয়াফোয়া সমাজত আছে না নাই? হে মোমেন, শুধু তাই নয়, বউত মাইয়াফোয়া এন জান্টা দে, আঁশর লই, কুরর লই, গরুর লই, ছঅলর লই, ডেকসি ফাতিলার লই, জাঁডা ফুরইনর লই, গাছর ফাতার লই ফইয্যন্ত হইজ্জা গরে দে, এরকম বউত মাইয়াফোয়া সমাজত আছে না নাই? ইন কি ভালা মাইয়াফোয়া না জারগো মাইয়াফোয়া? আরো জোরে হঅ না। ইন অইলদে ফজাইত্যা মাইয়াফোয়া, ফজাইত্যা মাইয়াফোয়া। কুঁড়িও আছে, বউত ফজাইত্যা কুঁড়ি আছে না নাই? আড়াইলত মাইজ্জে কুঁড়িও বউত ফজাইত্যা মিক্কা থাকে। কুঁড়ি কুরো, রাতা কুরোরে টোঁন মারি দে দে। বউত কুঁড়ি আছে দে, রাতা কুরোরে টোঁন মারি দে দে। ফজাইত্যা কুঁড়ি হয় দে এরি, হয় দে মা রে মা, আল্লায় কুঁড়ি উগ্গো আঁরে দি দে আড়াইলত। বড় ফজাইত্যা মিক্কা, রাতা কুরোরে ফইয্যন্ত ইতে খোঁচারি ফেলার। এইল্যা বউত মাইয়াফোয়া আছে না নাই? জামাইরে খোঁচারি ফেলার দে, অউরুরে খোঁচারি ফেলার দে। এই হিন্দা মাইয়াফোয়া, ইবা উহুদর জমিনত মাইজ্জে আছিল, বড় জারগো মাইয়াফোয়া, উগ্গো ফলোয়ান ডাইক্যে যিবার নাম ওয়াহশি। ওয়া ওয়াহশি, ইক্কা আইয়ো, হাঁছে আইয়ো, তোঁয়ার লই এক্কান হানে হানে হতা আছে। হয় দে কি হতা? হয় দে ওই আব্দুল্লাহর বেটা মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ফারা দেদ্দে, ইবার নাম আমির হামজা। তুঁই যুদি ইবারে মারিত্তারো দই, ইবারে হত্যা গরিত্তারো দই, আঁই মাইয়াফোয়া হিন্দায় তোঁয়ারে ফুরস্কার দিয়ুম, তুঁই যিয়ান চাইবা তোঁয়ারে ইয়ান দি ফেলিয়ুম। নাউজুবিল্লাহ হঅ না। ইয়ান মাইয়াফোয়ার তালত মরদফোয়া ফরি যার, এইল্যা বউত মরদফোয়া মাইয়াফোয়ার ফাঁদত ফরেদ্দে আছে না নাই? বউত মরদফোয়া মাইয়াফোয়ার ফাঁদত ফরি মা-বাফ ছারি দি, বউত মরদফোয়া মাইয়াফোয়ার তালত ফরি ভাই-বইন ছারি দি, বউত মরদফোয়া মাইয়াফোয়ার তালত ফরি ফোঁদর লুঙ্গি ফইয্যন্ত গিয়ে গই দি খবর নাই। এইল্যা সমাজত বউত মরদফোয়া আছে না নাই? মাইয়াফোয়ার ফাঁদ ইবা বড় ফাঁদ। হযরতে আমির হামজা নবীরে ফারা দের, ওই হিন্দা মাইয়াফোয়া ইবা হঅর, হে ওয়াহশি, তুঁই যুদি আমির হামজারে মারিত্তারো দই, আঁই তোঁয়ারে ফুরস্কার দিয়ুম, তুঁই যিয়ান চাইবা ইয়ান দিয়ুম। ইবা বেডির তালত ফরি গিয়ে। ওয়াহশি ইবা ফরে মুসলমান অইয়ে। এ ওয়াহশি এক আতত মাইজ্জে তলোয়ার, আর এক আতত মাইজ্জে নেজা লই, ঘোড়ার ফিডর উঅর মাইজ্জে সওয়ারি অই, বিদ্যুৎ বেগে এন ভাবে দুঁর দি ঠিক আমির হামজার পিছনে যাই ফোঁছিল। সর্বপ্রথম এই ওয়াহশি আমির হামজার ফিছত্তুন এন ভাবে বল্লম মাইজ্জে দে, হয় দে ফিডদি গলি, ফেডদি বাইর গিয়ে গই, আমির হামজার সামনে দিয়াই ডেন আতে তলোয়ার দি, এন ভাবে তলোয়ার দি ফোঁস মাইজ্জে, ফেডত্তুন আমির হামজার আতুরি বারাল ইন বেয়াক্কিন জমিনত মাইজ্জে ছিডি ফরি গিয়ে গই। আমির হামজার জবানদি উগ্গো ডাক বাইর অইয়ে, ইয়া রাসূলুল্লাহ, আদরিকনি ইয়া রাসূলুল্লাহ, আদরিকনি ইয়া রাসূলুল্লাহ। চিৎকার মারি আমির হামজা জমিনত মাইজ্জে দরদ গরি ফরি গিয়ে গই। আমির হামজার সিনার উঅর ওই ওয়াহশি বই গিয়ে গই। সর্বপ্রথম আমির হামজার চোখ দুনুয়া তুলি ফেলি, আমির হামজার হান কাডি ফেলি, আমির হামজার নাক কাডি ফেলি, আমির হামজার ঠোঁট কাডি ফেলি, আমির হামজার আতর আঙ্গুল ইন কাডি ফেলি, আমির হামজার হাতর কবজি কাডি ফেলি, আমির হামজার ঠেঙর কবজি কাডি ফেলি, আঁডু কাডি ফেলি, আমির হামজার নাক কাডি ফেলি, আমির হামজার জবানদি, ইয়া রাসূলুল্লাহ, এন্তেকালর আগ পর্যন্ত আমির হামজা অনর 82 বার আঁর নবীরে ডাক মাইজ্জে, ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ। বেক্কুন একবার জবান খুলি হন না, ইয়া রাসূলুল্লাহ। হযরতে আমির হামজা সর্বশেষ জিব্বাও কাডি ফেলি, আমির হামজার গলার উঅর তলোয়ার বোয়াই দি, গরু যেইল্যা জবই গরে, মইষ যেইল্যা জবই গরে, আঁর নবীর হইলজার টুরো চাচাজান সাহাবা হযরতে আমির হামজারে জেহাদর মাডত শহীদ গরি দিয়ে। নুরুন নবী, হায়াতুন নবী হাঁদতে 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 আঁর নবী উহুদর জমিনত মাঝে আঁডু গাড়ি বই। এ দুনিয়াবাসী, হযরতে আমির হামজারে যুদি প্রশ্ন গরো, ও আমির হামজা, নিজর শরীলরে 82 টুরো কিল্লাই গইজ্জো হঅ না? আমির হামজার জবানত্তুন উগ্গা উত্তর আইবো, ও দুনিয়াবাসী, আঁই আমির হামজা আঁর নবীরে বেশি মহব্বত গরি, নবীরে বেশি ভালোবাসি, আঁর নবীরে বেশি তাজিম গরি। মিশরর মাইয়াফুয়া ইউসুফ নবীর চেহারার মিক্কা চাই নিজর হাত কাডি ফেলি। আর আঁই আমির হামজা উহুদর জমিনত মাঝে নুরুন নবীর নুরানি চেহারার মিক্কা চাই চাই আঁর শরীলরে 82 টুরো গরি দি, ইয়ান অইলদে হুব্বে মুস্তাফা, ইয়ান অইলদে তাজিমে মুস্তাফা, ইয়ান অইলদে ইশকে মুস্তাফা। ডঁর গরি হন সুবহান। হযরতে আমির হামজা শহীদ অই গিয়ে। ওই হিন্দা মাইয়াফুয়া ইবা আইস্যে, ওয়া ওয়াহশি, আমির হামজারে 82 টুরো গইজ্জো। আর এক্কান হাম গরো না, হদে কি? সিনার ভিতর আত গলাই দি হইলজান টানি ছিঁড়ি লই ফেলো। এ দুনিয়াবাসী, আঁর নবীর চাচাজান, নবীর সাহাবা হযরতে আমির হামজা যিবা সাইয়্যিদুশ শুহাদা, সিনার ভিতর আত গলাই দি হইলজা টানি ছিঁড়ি লই ফেলি। ওই হিন্দা নামক মাইয়াফুয়া ইবা আঁর নবীর এই সাহাবার হইলজা ইয়ান আতত লই, আমির হামজার হলিজা আতত লই, উগ্গা উগ্গা হঁর মারে, আর আঁর নবী দুই চোগুর ফানি ছারি ছারি হাঁদে। প্রতিশোধ, নবীর চাচা হযরতে আমির হামজার হলিজাত উগ্গা উগ্গা হঁর মারে, আর আঁর নবী গুজরি গুজরি হাঁদে। কিতাবত লেখেদ্দে নবী এন ভাবে হাইন্দে, আল্লার সাত আসমান আঁর নবীর হাঁদনে কান্না গইজ্জে। পশু পাখি ফইজ্জন্ত হাইন্দে। উহুদর জমিনত মাঝে গাছফালা আছিল দে বাঘল সিংহল ইন ফইজ্জন্ত হাইন্দে। সাত আসমান ফইজ্জন্ত হাইন্দে নবীর হাঁদনে। আঁর নবী আমির হামজার শরীল 82 টুরো, ইনরে তোয়াই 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 তোয়াই, এক্কান লই এক্কান জোড়া লাগাই, এক্কান লই এক্কান জোড়া লাগাই, গোসল ন দে, যেরকম আছে এরকম, এক্কান কাপড় দি বেড়াই, উগ্গা গর্ত গরি, উগ্গা কবর গরি, আমির হামজারে উহুদর জমিনত মাঝে দাফন গরি দি। আঁর নবী যেত্তে দাফন গরি থিয়ে, এন সমত মাঝে এক জালেমায় আঁর নবীর জবান মোবারকত মাঝে তলোয়ার দি হুম মারি দি। নবীর দুয়ো দন্দন মোবারক শহীদ অই ফরি গিয়ে। আরেক জালেমায় নবীর চের মোবারকত উগ্গা হুম মাইজ্জে। নবীর চের মোবারক ফাডি টেপ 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 রক্ত ফরের। আঁর নবীর উগ্গা সাহাবা আছিল, যিবার নাম হযরতে মালিক ইবনে সিনান রাদিয়াল্লাহু তাআলা আনহু। মালিক ইবনে সিনান দুঁরি আইস্যি, নবীর রক্ত জমিনত ফরিবার আগে আগে নিজর হাতর হোঁশ দুয়ান বোয়াই দি, হাতর হোঁশত মাঝে রক্ত মুবারক ইন লই, আঁর নবীর চের মুবারকত মাঝে ব্যান্ডেজ গরি দি, জবান মোবারকত ব্যান্ডেজ গরি দিয়্যে। লামকানর খোদায় দেখের না ন দেখের? আরো জোরে হঅ, দেখের না ন দেখের? আল্লায় চাই রইয়্যে, ও জিব্রাইল, আঁই আল্লায় চাই রইয়্যি দে, উহুদর জমিনত মাইজ্যে যুদি আঁর হাবিবর এক ফোডা রক্ত জমিনত ফইত্তো দে অয়, আঁই আল্লায় আজিয়া কিয়ামত ঘোষণা গরি দিতাম। ইসরাফিলরে হই দিতাম, উগ্গা ফুঁ দি ফেলো, কিয়ামত অই যাউক গই। আল্লায় বেয়াক্কিন সইজ্য গরিত ফারে, নবীরে আঘাত দিলে আল্লাহ আঁই সইজ্য গরিত ন ফারে। হতা হঅ, ঠিক কি না? ওই হযরতে মালিক ইবনে সিনান নবীর রক্ত মুবারক লই সিন্দাত ফরি গিয়ে। ইন তো রক্ত মোবারক, আঁরার গিন নাফাক, নবীর গিন ফাক। হন, আঁরার গিন নাফাক, আঁর নবীর গিন ফাক। আঁর নবীর রক্ত মুবারক লই আস্তে আস্তে ফাআরর হাছে গিয়ে, আলা জিবালিন, ফাআরর হাছে যাই ফাআররে ডাক মাইজ্যে, ওয়া ফাহাড় অল, আঁই নুরুন নবী, হায়াতুন নবীর রক্ত মুবারক লই আইস্যি। তুঁই ফাআরর ভিতরে নবীর রক্ত মুবারক জমা রাখো। ফাআরে হদ্দে, না না, আঁই ফাআরর মাইজ্যে বউত পশু পাখি চলাফিরা গরে, ফায়খানা ফস্রাব গরে, নবীর যুদি বেতাজিমি অয় দে অয়, আঁই তো তুলোর মতো উড়ি যাইয়ুম গই, আঁর দ্বারাই সম্ভব নয়। হযরতে মালিক ইবনে সিনান আলা হাজারিন, ফাত্তরর হাছে গিয়ে, ওয়া ফাত্তর, তোঁয়ার ভিতরে আঁর নবীর রক্ত মুবারক জমা রাখো। ফাত্তরে হদ্দে, না না, আঁইও জমা রাখিত ফাইত্তাম ন। হযরতে মালিক ইবনে সিনান অনর জমিনর হাছে গিয়ে, ওয়া সাত জমিন, তোঁয়ার হাছে নবীর রক্ত মুবারক লই আইস্যি, তোঁয়ার ভিতরে জমা রাখো। জমিনে হদ্দে, না না, এডে মানুষ চলাফিরা গরে, বেতাজিমি অইলে, বেহুরমতি অইলে, আঁই জমিন ধ্বংস অই যাইয়ুম গই। ফাআরে ন রাখে, ফাত্তরে ন রাখে, জমিনে ন রাখে, এই রক্ত মোবারক নিয়ুম হডে? হযরতে মালিক ইবনে সিনান দেরি ন গরে, হয় দে আল্লারে, নোয়ার হাবিবর রক্ত মুবারক ফাআরত নয়, জমিনত নয়, গাছত নয়, সমুদ্রত নয়, ফাত্তরত নয়। আঁই মালিক ইবনে সিনান, অনর হাবিবর রক্ত মুবারক আঁর সিনাত, আঁর কলিজাত মাইজ্যে জমা রাইক্কুম। সুবহানাল্লাহ। দেরি ন গরে। মালিক ইবনে সিনান নবীর রক্ত মুবারক ফান গরি ফেলিয়ে। সাহাবায়ে কেরাম বেয়াক্কুন দেখিল, অবুক মালিক ইবনে সিনানে রক্ত হাইয়ে। কারণ আল্লায় কোরআনত এলান দের, ইন্নামা হাররামা আলাইকুমুল মাইতাতা ওয়াদ দামা। মানুষর রক্ত, গরুর রক্ত, ছঅলর রক্ত, কুরর রক্ত, আঁশর রক্ত হন্নান হারাম। আল্লায় হারাম গরি দিয়ে। ইন্নামা হাররামা আলাইকুমুল মাইতাতা। অনর ইন মইয়ত হন মরা, এভাবে ওয়াদ্দামা রক্ত, রক্ত হন মরা গরু, মরা কুরো, ইন হন্নান হারাম, ইন আল্লায় হারাম গরি দিয়ে, হারাম। রক্ত হাইত ন ফারিবা। এনে সাহাবা অল বেয়াক্কুন নবীর কদমত গিয়ে, ইয়া রাসূলুল্লাহ, আল্লায় কোরআনত মানা গইজ্যে, রক্ত হন্নান হারাম, কিন্তু অনর মালিক ইবনে সিনানরে দেখিলাম দে উহুদর মাডত অনে নবীর রক্ত মোবারক ইবা আতর কোঁশত মাইজ্যে লই ফান গরি ফেলিয়ে, হাই ফেলিয়ে। আঁর নবী মুচকি হাসিল, অয় না, অয় না, আঁই নবীর রক্ত হাইয়ে দে, ইয়ান হাছা না? হয়দে জি হুজুর, আঁরা বেয়াক্কুনে দেইক্যি, অনর রক্ত মুবারক হাতে আঁরা দেইক্যি। হয়দে এক্কান হাম গরো, মালিক ইবনে সিনান হডে আছে এক্কানা ডাকি আনো। মালিক ইবনে সিনান হডে আছে, আঁই নবী এক্কানা ডাকির বুলি হঅ। সাহাবা অলে খবর দিয়ে, ও মালিক ইবনে সিনান, তোঁয়ারে নুরুন নবী, হায়াতুন নবী তলব গইজ্যে, খবর দিয়ে, এক্কানা যাইতো হই। হয়দে উনম্মতর মালিক ইবনে সিনান আঁর নবীর কদমত হাজির। ইয়া রাসূলুল্লাহ, লাব্বাইকা ইয়া রাসূলুল্লাহ, ফিদাকা আবি ওয়া উম্মি। ওগো রসুল, আঁই মালেক ইবনে সিনান অনর কদমত হাজির, আঁর মা বাফ অনর কদমত মাইজ্জে কোরবান। কিল্লাই তলব গইজ্জো? তহন নবী প্রশ্ন গরের, ও মালেক ইবনে সিনান, উইন্যিদি, তুঁই নাকি আঁই নবীর রক্ত মুবারক পান গইজ্জো, আঁই নবীর রক্ত মুবারক হাইয়্যো, হতান আঁসা না মিছা? মালেক ইবনে সিনান দুই চোগুর ফানি ছাড়ি দি হাঁদা শুরু গরি দি, ইয়া রাসূলুল্লাহ, হতা মিছা ন, হতা মিছা ন, হতা ইয়ান 100% আঁসা হতা। ইয়া রাসূলুল্লাহ, অনে যেন পাক, অনে যেন পাক, অনর রক্ত মুবারক পাক, অনর হাশা ইয়ান পাক, অনর আফাদে মস্তক পাক। ওগো রসুল, অনর রক্ত মুবারক লই আঁই ফারর হাছে গেলাম, ফাররে হইলাম, ন রাকে, জমিনর হাছে গেলাম, জমিনে ন রাকে, ফাত্তরর হাছে গেলাম, ফাত্তরও ন রাকে। ওগো রসুল, অনর এই রক্ত মুবারক আঁই হডে রাইক্কুম, হডে রাইক্কুম, জাগা তো তোয়াই ন ফাইর। ইয়া রাসূলুল্লাহ, ফারত ন রাকি বেতাজিমি অইবো, ফাত্তরত ন রাকি বেতাজিমি অইবো, জমিনত ন রাকি বেতাজিমি অইবো। ইয়া রাসূলুল্লাহ, আঁই মালেক ইবনে সিনান, অনে নবীর খুনে পাক রক্ত মুবারকরে আঁই মালেকে আঁর সিনাত মাইজ্জে রাকি দি, আঁর হইলজাত মাইজ্জে রাকি দি। আঁর নবী দেরি ন গরে, উঁয়ারে উঁয়ারে এলান দের। قال رسول الله صلى الله تعالى عليه وسلم: من أراد أن ينظر إلى رجل من أهل الجنة। হে আঁর সাহাবা, এহন এই মাত্র এই জাগাত হনিকিয়ত্তে উগ্গো জন্নাতি মানুষ চাইতো মনে হর, হনিকিয়ত্তে যুদি উগ্গো জন্নাতি মানুষ, জন্নাতি দুলহা, জন্নাতর অধিবাসী, জন্নাতর বাসিন্দা, জন্নাতর অধিবাসী, জন্নাতি মানুষ হনিকিয়ত্তে যুদি এহন চাইতো মনে যুদি হয় দে, দেরি ন গইজ্জো, فلينظر إلى هذه، فلينظر إلى هذه। আঁর মালেক ইবনে সেনানর মিক্কে এক নজর চাই থাকো, আঁর মালেক ইবনে সেনানরে চঅ, কারণ আঁর মালেক ইবনে সেনানে আঁই নবীর রক্ত মুবারক পান গইজ্জে, আঁই নবীর রক্ত মুবারক হাইয়ে দে। রব্বুল আলামিন আঁর মালেক ইবনে সেনানল্লাই জাহান্নামর আগুন হারাম গরি দি, আঁর মালেক ইবনে সেনানল্লাই আল্লাহর আষ্টুয়ান জান্নাত ওয়াজিব গরি দি। কেন হতা? আঁরার রক্ত হাইলি মানুষ অল জাহান্নামত, আর নবীর রক্ত পান গইল্লি মানুষ, আরো জোরে হঅ না। আঁরার রক্ত হন্নান হারাম, আঁরার রক্ত হন্নান হারাম। মানুষর রক্ত, বউর রক্ত, বাফর রক্ত, মার রক্ত হন্নান হারাম, ঠিকানা জাহান্নাম। আর নবীর রক্ত মোবারক, ইবা যুদি হনিক্কে পান গইজ্জে দে অয়, জাহান্নামর আগুন হারাম অই যায়, আল্লাহর অষ্টুয়ান জান্নাত ওয়াজিব অই যায়। এই নবী ইবা কখনো আঁরার মত অইত ফারে না। আরো জোরে হঅ না। বড় ভাইয়র মত অইত ফারে না। হঅ না, বড় ভাইয়র মত অইত ফারে না। বন্ধুর মত অইত ফারে না। সাধারণ দোষে গুণে মানুষ অইত ফারে না। إنما أنا بشر مثلكم، إنما أنا بشر مثلكم হই, ইবা নবী সাধারণ ন, নবী অইলদি অসাধারণ। সুবহানাল্লাহ হন। যে সম্পর্কে إنا أرسلناك إلا رحمة للعالمين، وما أرسلناك إلا رحمة للعالمين، يا أيها النبي إنا أرسلناك شاهدا. আল্লায় কোরআনত ইয়াসিন হই, তোহা হই, মুজাম্মিল হই, আল্লায় ডাক মাইজ্জে দে ইয়া রাসূলুল্লাহ হই, ইয়া হাবিবাল্লাহ হই, ইয়া নবিয়াল্লাহ হই, রহমতুল্লিল আলামিন হই, قد جاءكم من الله نور হই, আল্লায় ডাইক্কে দে। নবী বেশ সাধারণ না অসাধারণ? আর অসাধারণ অই আঁরারে প্রমাণ দেদ্দে, قل إنما أنا بشر مثلكم। আঁই নবী তোঁয়ারার মতো একজন সাধারণ। এতিন ক্ষমতা থাকনর ফরেও নবীয়ে হদ্দে আঁই তোঁয়ারার মতো সাধারণ। সাধারণ ন, আঁরা হইয়ুম দে, ইয়া রাসূলুল্লাহ, অনে হইয়ুন দে সাধারণ, কিন্তু আঁরা হইয়ুম দে অনে নবী অসাধারণ। ডঁর গরি হঅ, সুবহান। আঁর নবীর মতো আর হনে কি অইত ফারে না? جس کا کوئی ثانی نہیں، وہ نبی ہمارا ہے۔ যিবার হনো দ্বিতীয় নাই, ইবা অইলদে আঁরো নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম। সবাই একবার জবান খুলে বলি, মারহাবা। হযরতে মালেক ইবনে সিনান, সাহাবায়ে কেরাম হাঁছে গেল, ও মালেক ইবনে সিনান, আঁরার এক্কান প্রশ্ন আছে, কুরর রক্ত, গরুর রক্ত, মইষর রক্ত, ইন তো ফানসা ফানসা, তিতে তিতে, টক টক, হর হর, তুঁই তো নবীর রক্ত মুবারক হাইয়ো, আঁর নবীর রক্ত মুবারক, ইনর মজা কিরকম, স্বাদ কিরকম, এক্কানা হঅ না। হযরতে মালেক ইবনে সিনান চিৎকার মারি দি, এ দুনিয়াবাসী, আঁই মালেক ইবনে সিনান, আঁর নবীর রক্ত মুবারক ফান গইজ্জি দি, নবীর রক্ত ইন এরকম আছিল দি, মেশকে আম্বরত্তুনও বেশি খুশবু, আঁর নবীর রক্ত মধুত্তুনও বেশি মিষ্টি আছিল। সুবহান। এই নবী কোনোদিন আঁরার ডইল্যা অইত ফারে না? জোরে হঅ না, ফারে না? এই সাহাবায়ে কেরাম আঁর নবীর রক্ত মুবারকরে ভালোবাসি, আঁর নবীর লালা মুবারক, فبصق, আঁর নবী যেত্তে লালা মুবারক ফেলাইতো, সাহাবায়ে কেরাম ইন তোয়াই তোয়াই লই ফেলিতো, লইয়েরে ইন গত মালিশ গরি দিতো, এনগরি মালিশ গরি দিতো। হদ্দে ইন কিল্লাই মালিশ গরের? হদ্দে ইন শেফা। ডঁর গরি হঅ, সুবহানাল্লাহ। আঁর নবীর লালা মুবারক, আঁর নবীর প্রতিটা জিনিস বরকত, আঁর নবীর প্রতিটা জিনিসর ভিতর রহমত। আঁর নবীর হাঁটা, আঁর নবীর উঠা, আঁর নবীর বসা, আঁর নবীর চলা, আঁর নবীর কথা, আঁর নবীর বার্তা, আঁর নবীর প্রত্যেকটা কদম বকদম ইন উম্মতল্লাই রহমত, ইন উম্মতল্লাই বরকত, ইন উম্মতল্লাই শেফা, উম্মতল্লাই নাজাতর উসিলা। ডঁর গরি হঅ, সুবহান। আল্লাহ পাক আঁরা প্রত্যেকরে বুঝি নবীরে নিজর কলবত, নিজর হৃদয়ত স্থান দিবাল্লাই তৌফিক দান গরক, বেক্কুনে হঅ না আমিন। ইয়া তো 2 ঘন্টা ফার অই গিয়ে, 2 ঘন্টা ফার অই গিয়ে, আঁর সম্মানিত আজিয়ের আঁরারে হানা হাবাই দে হুজুর। ইয়ুত লই যাইয়েরে জনাব মোহাম্মদ শহীদুল ইসলাম শিকদার বড় মহব্বতর মানুষ। আঁই এডে আইয়ুম মাত্তর ফইল্যা ইবারে তোয়াইদ্দি, ইবারে চাইদ্দি, হডে আছে। আঁই মনে গইজ্জি হনে গেইয়ে নি হনেত্তুন। কারণ বউত এলাকার মানুষ ইক্কে ইক্কে গেইয়ে গই। ইবারে ন দেকির, ফরে আই চাইদ্দি না। আঁর এই বড় ভাইজান, আঁরার সম্মানিত প্যানেল চেয়ারম্যান, এই এলাকার সম্মানিত কৃতি সন্তান, ফখর, গৌরব, জনাব শহীদুল ইসলাম শিকদার সাহেব, অনারার মাটি ও মানুষর বন্ধু। হদ্দে হুজুর আজিয়ে অনে 1.5 ঘন্টা ওয়াজ গরি যাইলে অইতো ন। তই হদ্দে 1.5 ঘন্টা ওয়াজ গরিবেন দে কমিটির লাই, আর উগ্গো ঘন্টা ওয়াজ অনে আঁল্লাই বাড়াই দিবেন। তা হাঁদি যেত্তে অনে আঁরে হইয়ন, আঁর বড় ভাই মহব্বত গরি ছোড ভাইয়রে হুকুম দিয়ন, ইয়ান আঁই ফালন ন গরি কেনে যাইয়ুম? তো 12টা বাইজ্জে, আর আধা ঘন্টা টাইম বাকি আছে। এতল্লাই ইবারে ফুছার দি, বক্তা আর উগ্গা আইবো দে, ইবার হতক্কন লাইবো? হনো 3 ঘন্টা ফারিবো নি? ইবা আরেক্কান ওডে আঁরার হন জাগা দে? চন্দনাইশ, চন্দনাইশ, এডে এক্কান আছে মাহফিল। ইত্তুন গরি ইতা আইবো। আঁরা তো এক্কানত্তুন দুইয়ান গত্তে কিয়ামতর ফজর অই যার। ইতারার ভালা গরি ফেকেট টেকেটও মজবুত থাকে। কারণ আঁই এহন চিটাইঙ্গা হর, সাধু হর। আঁই আজিয়া সাধু ভাষাত ফইল্লে দি কিল্লে গইজ্জি দি, আঁরা যাতে মাথাত আত ন বুলাই ফান। ফোয়ালে অদ্দেক অইলে যে আত বুলাই দিবো, আত ন বুলাইবার লাই। এতল্লাই আঁই ফইল্লে সাধু ভাষাত হই। মানে আঁইও জানি, আঁইও কিছু এক্কান জানি। যা হোক, আল্লায় এই ফোয়ালরে কবুল আর মঞ্জুর গরক, আমিন। আল্লায় বিয়াক্কুনরে হায়াতে তৈয়বা দান গরক, আমিন। আঁর ভাই ইবে বউত বড় চ্যানেল, এমবিএন, এই, मैं तो बीमारे नबी हूँ। এমবিএন মানে मैं तो बीमारे नबी। সংক্ষেপে এমবিএন। তারার চ্যানেলত ঢুকি চাইলাম, প্রায় বউত ফলোয়ার দের অনারাত্তে। বউত কে আজি বই বই আঁরার এই মাহফিল চার দেশ বিদেশত্তুন। বিয়াক্কুনরে 2026 সালর শুভেচ্ছা, মোবারকবাদ, ধন্যবাদ। এমবিএনর যারা আছে ফ্যান ফলোয়ার, আল্লায় বিয়াক্কুনর হায়াতত লক্ষ কোটি বরকত দান গরক। নবীর মহব্বত। আঁর নবীর আর উগ্গা সাহাবা, যিবার নাম হযরতে হানজালা, বিয়াক্কুনে হঅ রাদিয়াল্লাহু তাআলা আনহু। হযরতে হানজালা রাদিয়াল্লাহু তাআলা আনহু। বয়স 18, 19, 20 বছর। টগবগে যুবক। এহন বউত ফোয়ালত্তে শীতর হঅর ফিঁদিন ন ফরের। বউত ফোয়াল চাইও না, বাঁকা। শীত ফরের দে শীতে থরথর কাঁফের। তারফরও ইতাত্তে জামফার, কোট গত ন উডের, বাঁকা। তাইলে আঁরার দেশত উগ্গা হতা আছে, বাঁকা শীতে মরে। হঅ না, বাঁকা শীতে মরে। হযরতে আমিরে হামজা, হযরতে হানজালা রাদিয়াল্লাহু তাআলা আনহু, যিবে টগবগে যুবক আছিল, নোয়া বিয়ে গইজ্জে উয়া। হঅ না, হন বিয়ে? অয় না? মাশাআল্লাহ। এহন তো 12টা বাজি গিয়ে। 2026 সাল আঁরার মাঝে প্রবেশ গইজ্জে। বিয়াক্কুনে একবার হন মারহাবা। আইয়ুন চাই আঁরা 2026 সাল বরণ গরি লই। বিয়াক্কুনে হন আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। ইয়া রাসূলুল্লাহ, সবাই হাত তোলেন, ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ, লাব্বাইক ইয়া রাসূলুল্লাহ, লাব্বাইক ইয়া রাসূলুল্লাহ, লাব্বাইক ইয়া রাসূলুল্লাহ। হাত নাড়েন, লাব্বাইক ইয়া রাসূলুল্লাহ, লাব্বাইক ইয়া রাসূলুল্লাহ, লাব্বাইক ইয়া রাসূলুল্লাহ, লাব্বাইক ইয়া রাসূলুল্লাহ, লাব্বাইক ইয়া রাসূলুল্লাহ। সবাই বলি নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, মাসলাকে আলা হযরত। 2026 সাল, 2026 সাল। আল্লাহ পাক আমাদের এই বছর যেন সুন্দর হয়, আল্লাহর কাছে ফরিয়াদ জানাই, আল্লাহ যেন আমাদের সকলকে ধনে দৌলতে ভরপুর করে, যেন হয় শান্তি, ঐক্য, প্রেমময়, ভালোবাসার সাল হয়। আমাদের অভাব অনটন যেন দূর হয়ে যায়, আমাদের সকলের সমস্যা যেন সমাধান হয়ে যায়, আমরা যেন নবী প্রেমিক হতে পারি, এই দেশে যেন শান্তি শৃঙ্খলা চলে আসে, দেশের মানুষের ভিতর ভ্রাতৃত্ববোধ যেন চলে আসে, দেশের হিন্দু, বৌদ্ধ, খ্রিস্টান, জুম্মা, চাকমা, সকল জাতি যেন মিলেমিশে এই দেশের মধ্যে বসবাস করতে পারি। আল্লাহর দরবারে ফরিয়াদ জানাই, হে আল্লাহ, আপনি আমাদের সবাইকে কবুল আর মঞ্জুর করুন। সন্ত্রাস, দুর্নীতিবাজ, চাঁদাবাজ, এভাবে অন্যায়, অবিচার, হত্যা, মারামারি, জুলুম, অবিচার, এগুলো যেন আমাদের সমাজ থেকে দূর হয়ে যায়, আমাদের সমাজ যেন শান্তিময় হয়, আল্লাহ সেই তৌফিক দান করুক, আমিন। এবং বিশেষ করে আমি আবারও প্রেমাশিয়া স্টুডেন্ট ফোরাম, ওনাদেরকে ধন্যবাদ জানাচ্ছি। এত সুন্দর একটা অনুষ্ঠান নবীর দুরূদ সালাম দিয়ে সাজিয়েছেন। আল্লাহ পাক রব্বুল আলামিন তাদেরকে কবুল আর মঞ্জুর করুক, আমিন। এবং তাদের মা বাবার জন্য দোয়া করি, নিশ্চয় তাদের মা বাবারা নেককার পরহেজগার। আল্লাহ তাদের মা বাবাকে হায়াতে তৈবা দান করুক, আমিন। আজকের এই মাহফিল থেকে আমি বিশেষ করে জনাব মিশকাতুল ইসলাম চৌধুরী পাপ্পা, আমি ওনার জন্য দোয়া রাখি। আল্লাহ পাক রব্বুল আলামিন ওনাকে দেশ ও জনগণের খেদমত করার তৌফিক দান করুক। ওনার সাথে আরো যারা প্রতিদ্বন্দ্বী রয়েছেন, আমি ওনাদের জন্য দোয়া করি। শুধু একজন নয়, সবাই আমাদের দেশের মানুষ, সবাই আমাদের ভাই, সকলের জন্য দোয়া। আল্লাহ পাক যিনি যোগ্য, যার মাধ্যমে বাঁশখালীর জমিন ধন্য হবে, সুন্দর হবে, বাঁশখালীর মানুষের জনগণ শান্তিতে থাকবে, সন্ত্রাস মুক্ত হবে, এ দেশের মানুষ ভালো থাকবে, এরকম যোগ্য যিনি তাকে আল্লাহ কামিয়াবি দান করুক। সবাই বলি আমিন। میں تو بیمارِ نبی ہوں۔ এমবিএন টিভি, একটি Islamic YouTube channel.